అందరికీ నమస్కారం అండి. నా పేరు బొగ్గరపు శ్రీనివాసరావు. మనకి కనిగిరి పట్టణం అండి. నాకు గతంలో 2-3 సంవత్సరాల క్రితం దగ్గు విపరీతంగా వచ్చేది. 6 నెలలకు ఒకసారి, సంవత్సరానికి ఒకసారి విపరీతంగా వచ్చేది. గుంటూరు, విజయవాడ, బెంగళూరు, హైదరాబాదు ఎంతో లెక్క చూపించాను. ఏదో ఉపశాంతి కలిగి తర్వాత తగ్గేది, మళ్ళీ రిపీట్ అయ్యేది అన్నమాట. తర్వాత మా బావగారు చెప్పారు, ఇక్కడ బెల్లంకొండ నాగేశ్వరరావు గారు హోమియోపతి డాక్టర్ గారు మార్కాపురంలో ఉన్నారు, మన ఇంటి దగ్గరేను, మీరు వచ్చి ఒకసారి చూపించుకోమని చెప్పాడు. నేను వచ్చి సార్ దగ్గర ట్రీట్మెంట్ తీసుకున్నాను. ఇప్పుడు నాకు ఎలాంటి దగ్గు లేదు, బ్రహ్మాండంగా ఉంది, నేను ఆరోగ్యపరంగా చాలా బాగున్నాను. ఆ సార్ ఇచ్చిన మందులు రెండు నెలలు కంటిన్యూగా వాడాను. తర్వాత డాక్టర్ గారు చెప్పారు, 1 నెల గ్యాప్ ఇచ్చినా కానీ ఆ మందులు మన శరీరంలో పనిచేస్తాయని చెప్పారు. ఒకేలా రాకూడని పరిస్థితుల్లో కూడా ఆ మందులు మన శరీరంలో పనిచేస్తాయని డాక్టర్ గారు చెప్పారు. నాకు చాలా సంతోషంగా ఉంది. ఇప్పుడు నేను చాలా హ్యాపీగా ఉన్నానండి. అంతే అండి, నాకు మటుకు ఆరోగ్యంగా ఉంది, దగ్గు తగ్గింది. చాలా ఎఫెక్ట్స్ ఉన్నాయి నా శరీరంలో, అన్ని సార్లు చెప్తాను. చాలా వరకు నాకు ఉపశమనం కలిగించారు సార్. థ్యాంక్ యూ సార్.